บทข่าวธรรมะเอามาขยายเรื่องราวใดจักมาเล่าอู้ เจิญญิงเจิญจายจุคนจุผู้ มีใจ๋จื่นสู้รอฟัง มาแล้วเน่อ แก่เฒ่าปานก๋าง ใผลังบ่จังยังตั๋วหม่อนค่า FM 106.50 เปิดฟังรอท่า ทุ่มหนึ่งไหลมาหยัดมิด เฮามาปะกั๋นประจ๋ำประจ๋ำทุกวันอาทิตย์เน่อ หมู่ปี้น้องเอาอา ธรรมะกำข่าวเอามาอู้จ๋า เถิงเวลาได้มาเก่าอู้ ได้มาเก่าอู้ เจริญพร เจริญสุข เจริญศรี เจริญมี เจริญไว เจริญจิต เจริญใจ๋ไปยังศรัทธาสาธุชนคนฟังรายก๋านสถานีวิทยุ FM 106.50 เมกะเฮิรตซ์ ออกกระจายเสียง ณ วัดบุญญาวาสวิหาร พระอารามหลวง ณ ต๋อนนี้ส่งกระจายไปลิงก์สัญญาณ ไปตางคลื่นสีขาว คลื่นฝายหิน ตางละปูน ห้วยตองสัก ตางเวียงป่าเป้าเรดิโอ แม่ขจานโมเดิร์น และหลายๆ สถานีตี้ได้ก่อลิงก์สัญญาณไป ณ ขณะนี้ตี้อี่ป้ออี่แม่ได้ฟัง วันนี้จะได้มาปบปะรายก๋าน นึกว่ามาบ่ตันอี่ป้ออี่แม่ เดินตางไปจังหวัดแม่ฮ่องสอน มาเถิงตะกี้เมื่อ 4 โมงป๋ายกว่าๆ 5 โมงนะ มาก็มากวาดวัดกวาดวาล้างถ้วย ละวัดไปวันกับคืน 2 วันกั๋นเนาะ กับคืน ตัดโต มาขี้เหอะเปียงแอวนี่ ขี้เหอะ ใบไม้ใบตองเปียงแอวนี่ ก็จ๋ำเป๋นได้เพียวได้กวาด นึกว่าจะบ่ตันละ ก็เป๋นหยังเปื้ออี่ป้ออี่แม่เนาะ คนฟังรายก๋านก็รอก้านอู้ วันนั้นเมื่อวันศุกร์อู้ก้างไว้ ว่าอาจจะมาบ่ตัน ตะกี้ก็บอกไปตางน้องเอม พระอาจ๋ารย์มหาสมชาติว่าอาจจะมาบ่ตัน พระอาจ๋ารย์เน่อ เพราะออกเมืองปาย แม่ฮ่องสอนมา ออกมาประมาณ 9 โมง มาเถิงบ้านก็ประมาณ 4 โมง ไก๋ปอได้อี่ป้ออี่แม่ บ่ใจ้ว่าปอได้อะ ไก๋ขนาดนัก ไปงานไหว้ครูบาอาจ๋ารย์เนาะ ตางวัดตุงโป่ง โอ้ ลูกศิษย์ลูกหาเปิ้นนัก ก้าญาติโยมมาตังต่างชาติกั๋นนัก โอ้ อันนี้เป๋นบุญบารมี เฮาก็ไปไหว้ ไปสา ไปสวดมนต์ได้ต้านคืนนึ่งเนาะ ก็มา เปื้อมาเข้ารายก๋าน เปื้อจะหื้ออี่ป้ออี่แม่ได้ฟังรายก๋าน และได้รอฟังผลงานบทประพันธ์ต่างๆ ตี้เฮาได้อู้กั๋นประจ๋ำประจ๋ำ ณ วันนี้เนาะ อี่ป้ออี่แม่เนาะ ก็เป๋นเวลาตี้อันสมควรเนาะ เฮาจะได้ท้าวความนั้นได้ อี่ป้ออี่แม่ก็จะว่า โอ้ นึกว่าจะบ่ได้ยินง่ายๆ ละก้า จะข้ามติดละ พ่องก็ต้องหน้าตั้งต๋ารอฟังเนาะ ทักทายไปยังเฟซบุ๊กไลฟ์ด้วยครับเน่อ พระณัฐกร ภิกขุ ไหว้สาอาจ๋ารย์เน่อ ชูชาติ คำเป็ง เจริญพรเน่อ ปี้หนานเน่อ สมชาย ซองเงิน เจริญพรเน่อ พระอาจ๋ารย์ ทิตะปุญโญ ภิกขุเนาะ หรี่ต๋าผ่อน้อยเน่อ บ่ใค่หันนะ ใส่แว่นก็ได้ หื้ออี่ป้ออี่แม่ได้ฟังกั๋น อ่ะ ลูกฮักได้กิ๋นหนัง ลูกจังได้กิ๋นดูก มาเถิงต๋อนตี้ 5 อี่ป้ออี่แม่ ต๋อนตี้ 4 ได้เล่าไปแล้วนั้น กล่าวเถิงนายกองภพกับน้องญาดา ได้จุป้อจุแม่ว่าไปฮ่ำไปเฮียน สุดท้าย ลูกแม่ญิงก็ไปติดป้อจาย ลูกป้อจายก็ไปติดไพ่ไฮโล ไปติดสิ่งเสพติด สุดท้ายมาจุหื้อป้อ จุหื้อแม่ ป้อแต๊บ่มีละ ป้อนี่ต๋ายไปละ จุหื้อแม่ขายไฮ่ขายนาเน่อ สายแรกเข้ามา สาธุ เจริญพรเน่อ โยมแม่แก้วก่อ ออกรายก๋านก่อ โอ้ ก่ำลังออกนี่นะแม่ เอ๊ะ อี่แม่อยู่ละปูนเฮ้ย เอาวิทยุมาตวยบ่มีหอ เออ แม่ต้องไหลคลื่นไปตางห้วยตองสักเน่อ หรือว่าคลื่นฝายหิน ตางปู๊นเปิ้นจะ คลื่นเปิ้นจะอันอยู่ตี้เมกะเฮิรตซ์ได้บ่ฮู้เนาะ ก็บ่ได้ถามไว้ อี่แม่ผ่อตางเฟซบุ๊กไลฟ์ก็ได้โยมแม่ สาธุ ผ่อตางเฟซบุ๊กไลฟ์เอาเน่อ ตี้วิทยุบ่มีแหละ มาออกเนาะ ออกก่าแม่ ออก อาจจะคลื่นฝายหิน ตางละปูนฮับได้อยู่เน่อ ตางบ้านโฮงละปูน ตางลี้ ตางหยังก็ฟังได้อยู่แม่ ตางดอยหล่อเปิ้นก็ฟังคลื่น ตางอันนี้อยู่นะ แต่ตางห้วยตองสัก อี่แม่ลอกแลกหาผ่อ ตางลี้ตางหยังนี่ฟังได้แต่อำเภอลี้ล่ะ ได้แม่ ลอกแลกหาผ่อเน่อ เฮียจะจับสักคลื่นก่ะ มันกระจายไปหลายคลื่นอยู่ อี่ป้ออี่แม่เนาะ แหละ ขนาดเดี๋ยวนี้แม่มาเปิดไหนก็ได้ ก็ว่าขอโทรหาพระอาจ๋ารย์หน่อย อ๋อ อี่แม่ต้องผ่อเฟซบุ๊กไลฟ์ก็ได้โยมแม่ มีเน็ตผ่อตางเฟซบุ๊กไลฟ์เอาเน่อ เจ้า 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 สาธุ เจ้า สาธุ ขอบคุณจะนักเน่อ ก่ำลังออก สาธุ โยมแม่แก้วทักมาพอดี อ๋อ อันติดเนาะ พกวิทยุไปละปูนเนาะ โยมแม่แก้วเปิ้นอยู่บ้านกาด พวกลำปาง พกวิทยุไปตวยหวังจะได้ฟัง โอ้ กะติดกะแต๊เนาะ อี่ป้ออี่แม่เนาะ อ๋อ ตะกี้เล่าเถิงไหนก็ กองภพ แล้วก็ญาดา จุแม่ เอาตี้เอาตางไปขาย กองภพจุว่าได้เมียเป๋นเศรษฐี ได้เมียเป๋นลูกป้อก๊า เป๋นบล็อกเกอร์ใหญ่ ส่งผลไม้ส่งผักทั่วภาคเหนือ อีโล ส่งไปแถวภาคกลาง แล้วสุดท้ายมาแต๊เอาไปเล่นก๋านพนันขันต่อ แม่ก็บ่ฮู้ขายลูก เอาไปขายฝาก สุดท้ายมาลูกแม่ญิงก็ น้องก็ขอส่วนแบ่งก่ะ อ้ายได้ละต้อง น้องก็ต้องได้ น้องหล้า เอ็นดู เอ็นดูตี้สุดก็คือน้องคานบ่ได้หยังสักอย่าง กำนั้นหนีไปฮับจ้างล้างถ้วยอยู่ตี้ร้านก๋วยเตี๋ยวของแม่ปานี เห็นบ่ แม่ป้าปานี ไปล้างก๋วยเตี๋ยวว่ะ ไปล้างถ้วยล้างจ๊อน จับเหมาะ ป้อเลี้ยง ป้อเลี้ยงใหญ่ เปิ้นมากิ๋นก๋วยเตี๋ยวตึงวันตึงวัน เปิ้นฮักสัตย์ต๋าหันว่าอีน้องนี่เป๋นคนหมั่นคนขยัน ก็เลยเกิดความฮัก ก็เลยขออู้ก้างไว้กับแม่ก้า แม่ป้าปานีก็เป๋นเฒ่าเป๋นแก่ว่า เอาเต๊อะ อู้กั๋นเต๊อะ อี่แม่เกิดหันละ เพราะว่าน้อง น้องคานเนี่ยเกิดมานี่ตุ๊กข์เหลือเปิ้น แม่ก็บ่ฮัก บุบตี๋เฆี่ยนดุด่า บ่หื้อเฮียนหนังสือ ส่งกั๋นลูกคนก๋าง ส่งกั๋นลูกคนก๋าง เนี่ยหยังจ๊ะ สาธุเด้อ ป้อสมควร เวียงป่าเป้า ครับ ฟังอยู่ครับ อาจารย์ครับ เวียงป่าเป้า คนใดโทรนะ ปิดวิทยุเลยเนอะ มันเป๋นหยัง บอกเขาเลย มัน แต่เจ้าผมไปปะตุ๊ลุงดอยอยู่นะครับ ตุ๊ลุงดอยเนาะ ครับ บอกอู้กั๋นตุ๊ลุงดอยว่าอัน ถ้าคนใดโทรนี่ มันเป๋นหยังก่อนเนาะ เบาวิทยุ เบาๆ หน่อย แล้วแต่คนเฒ่ามันก็ เนาะ คนเฒ่าบางทีก็บ่เบิ่งเนาะ สาธุก่อนเนอะ ครับ ไหว้สาครับ เพื่อก๋ำลังใจ๋ท่านอาจารย์เนอะ ตางเวียงป่าเป้า ป้อสมควร ลางเตื้อคนเฒ่าเปิ้นก็บ่เบิ่งเนาะ บางเตื้อเปิ้นก็นับโทรแล้วก็เปิ้นก็ลืมปิดวิทยุเนาะ เสียงมันจะสะท้อน อี่บ่ได้ ป้อสมควรเป๋นห่วงในจุดนี้ มันเป๋นหยังอี่ป้อ ก่อยไม้กั๋นเอาเนาะ ก็เล่าไปเล่ามาเถิงว่าสุดท้ายน้องคานจะบ่ได้หยัง แต่ได้กู้ฮักดี ได้แฟนดี ป้อเลี้ยง จื้ออะหยังก็ป้อลืมนะ เดี๋ยวเฮาว่าไปก็ถ้าจะปะจื้ออยู่เนาะ เนาะ ว่ามาก็ลืมเนาะ ป้อเลี้ยงชาญชัยอีจ๊ะ ก็ป้อเลี้ยงอะหยังฮวดเนาะ เฮามาอู้กั๋น ต๋อนนั้นแบ่งตี้แบ่งไฮ่แบ่งสวนแบ่งนากั๋นหมด ปี้น้องคองหิงสามคน มีแต่น้องคานคนเดียวบ่ได้ตี้ได้ตาง แล้วกองภพกับยาดาเป๋นคนได้ เอาสุดท้ายไปขายหมด ไปโมะ เล่นก๋านพนัน ไปเล่นกับสิ่งตี้บ่ดีเนี่ย คืออบายมุข ต่อไปจะเป๋นจะใด อี่ป้ออี่แม่ก็ฟังต่อจากนี้เน่อ ต๋อนตี้ 5 ใก้จะจบแล้วเนาะ วิไลลงกล ลูกคนทวนเก่า เอาเมียกู้เฝ้า มาอ้างกำจ๋า ว่าเป๋นเศรษฐี มีเงินนักหนา ป้อแม่เขาก้า เศรษฐีมีนา เลยปรึกษา ฮ้องลูกเจ้าข้า น้องคานยาดาบ่จ๋า ว่าจะเอาบ้าน เอาเฮือนต่อก้า ก้าลันออกหน้ากู้เงิน บาดเดียวเดี๋ยวนี้ เงินแม่วีดเขิน บ่ล้ำได้เดิน ขายของขายข้าว ฮ้องเอาลูกสามคนมาอู้ ว่าแม่บ่ได้ก้าได้ขายเฒ่าละ 60 ละ เข้ามาละ อ้อ สูเอาไปต่อเป๋นทุน ถ้าว่าอ้ายตกลงมันแต๊ วางแผนชีวิตแต๊เอาไป อ้อ ยาดาก็เอาไป แต่ว่าอี่น้องคานนี่แม่ตึงบ่หื้อ บ่หื้อหยังสักอย่าง จัง จังลูกคนละ ขายของขายข้าว จะว่าชาลา รวยแรงแก่เฒ่า บ่ปอสำเนาอย่างนั้น ส่วนว่ายาดา ก็บ่ขาดค้าน ถ้าแม่เอาบ้านกู้เงิน น้องก็ขอใจ๊ ส่วนแบ่งบ่เกิน แหมบ่เมิน เฮียนจบว่าอั้น มหาลัย จั๊นป๋ายใก้คัน สำบุกสำบันเฮียนนัก กู้เลยเอาเลย แม่เจ้าตี้ฮัก เฮียนจบทุกด้านวิชา อ้ายกองภพ จบก๋านศึกษา มอบเงินนี้นา หาไหนก็ได้ เอาเลยแม่ เอาเลย เอาเฮือนก็ได้ ตี้เฮาไปวางแล้ว บ่เป๋นหยัง มัน เดี๋ยวนี้มันกุ้ม เอาเฮือนไปวางแหม เอาบ้านไปวางแหม ถ้าอี่แม่เยียะได้เงินล้านเงินแสนจะไหลมาหากำเดียว อี่แม่บ่ต้องกึ๊ดนัก ลูกคนนี้ของแม่เก่งละเต๊อะเนี่ย วิไลก็หน้าจุ่มอย่างตองเกลือกะ ลูก นึกว่าจะได้ดี เออ จะขายสาลีนอนสาด บ่ฮู้ตั๋วเนี่ยนะ เปิ้นว่านะ คนเฮากำกึ๊ดตื่นเนาะ ฟังกำสุยลูกสองคน หาไหนก็ได้ลูกไปก็เสริม ว่าแม่นใจ้ใจ๋วิมลอุไรฮู้เก่า น้องวิมลเนี่ยเป๋นเมียของไอ้กองภพเนาะ แซมลูกไปก็เสริมแหมเนาะ สามลูกตั๋วสอง ลูกไปนึ่งเสริมกำ ตี้ว่าแม่เยียะเลยตึงได้เหรอ วิมลอุไรฮู้เก่า เขาตังสามก็จุสุยเป้า ใค่หื้อแม่เจ้าลงกำ กำนั้นนงคานบ่กึ๊ดโดยหัน ขาดข้านเดือดดานวิไลแม่เจ้า ก๋านจะเอาเฮือนเอาตี้ไปเข้า การันเอาเงินเป๋นทรัพย์ หื้อกึ๊ดดีๆ นับได้นับฮับ เปิ้นว่าต้องก้วยบาดมือ แม่กึ๊ดดีแล้ว ก้าเจ้าจะหื้อสองปี้บุญเหลือ แต่งซื่อกำปัน มีแต่นงคานคนเดียวขัดข้าน แม่ บ่ใจ้ว่าเจ้าอิจฉาข่อยนวลหยังสักอย่าง แต่ก่อนมาหลังแม่กระตึ้มใจ๋ฮักหยังเจ้า เจ้าว่ามันดีนะแม่ สมบัติชิ้นสุดท้ายอะ เฮือนตี้จะซุกหัวนอนน่ะ แม่เอาไปวาง เอาไปขายอะ เอาไปการันตีหื้อปี้อ้ายกับปี้เขาอะ ไปก๊าไปขาย ถ้าว่ามันปุดตื้นขาดตื้นมันเหรอ แล้วจะเป๋นจาใด ตองก้วยบาดมือนะแม่ มันเยียะได้นะ ฮะ เปิ้งไปมาสอนกูอี่นงคาน กูนี่แม่มึงนะ บ่ใจ้ลูกมึง มึงตะมาสอนหนี มึงจะขัดขวางความเป๋นเศรษฐีกูกะ มึงนั่นน่ะไป บ่ต้องมายุ่งเรื่องนี้ กูจัดก๋านเอง ไปตางใดก็ไป กูบ่ซอบอะ เออ กูบ่ซอบอย่างเดียวอะนี่ ลูกหลานนี่คัดค้าน แม่นี่ก็ตึมฟัง นี่ เปิ้นว่าต้องก้วยบาดมือ แม่กึ๊ดดีแล้ว ก้าเจ้าจะหื้อสองปี้บุญเหลือ แต่งซื่อกำปัน ก๋านเงินก๋านทอง บ่ปอปูนอั้น ใจ๊จ่ายตังวันเตียมเต๊ะ ทำตั๋วมีเงิน แต่งตั๋วอันเละ ลูกเปิ้นเจ้าบ้านญิงจาย ลูกป้าบุญมี อาแก้วลุงใส ก็ลุ่นลุ่นไหว เปื้อนเดียวเสี่ยวเอ๋ย บ่ปอหันใผจะมาแซงซอย ใจ๊เงินเกินเลยอย่างนี้ กองภพยาดานงคานเศร้าซี้ ตี้ออกปากห้ามกำปา ด่าดุด่าน้อง กูตึงสมต๋าลูก ทะลุธุระมึงกา ตี้มาว่าห้าม อ๋อ แม่ เปิ้นจะกึ๊ดดีสร้างดี หมูเปิ้นจะหาม มึงจะเสียกเอาไม้กานเปิ้นมาสอด เออ แม่อวดดี ไป ไปตางใดก็ไป อย่ามาขัดขวางความเป๋นเศรษฐีของกู อี่นงคาน แม่ด่าละมึงบ่ฟัง เดี๋ยวกูจะส่ายหัวมึง อ้ายนี่ก็จะตี๋หัวมึง มึงบ่หลาบละ มึงใค่โดนนั่นแหละ เอี่ย ส้มหูส้มต๋า ไป ลูก เอาละ แม่กาดด่า ปี้ใป๊กัดเยื่นหน้าเข้าใส่ ปี้อ้ายกัดดุ ปี้โอ้ยก็ว่าเสริมกั๋น ตอกลำต๋ำริมว่าหื้อเจ็บอกเจ็บใจ๋ โอ้ย น่าดีเอ็นดู ลูกคนนี้เขาตึมฮัก ธุระมึงกาตี้มาว่าห้าม มึงคอยส่องกู แต่งมาจ๋มซ้ำ มึงแม่กูกาว่าเต๊อะ แม่เปิ้นเข้าใจ๋ บ่ได้อู้เยอะ มึงมาขวางห้ามข้ามกำ แต่งมาอวดฮู้หื้อมึงนั้นจ๋ำ กูจะเอาคำเอาเงินมาใส่ กูจะเฮียนจบหาเงินมาได้ จะฟาดหน้านายอี่นี่ หันได้ตังค์มาจะกำตังค์นี่ ฟาดหน้าฟาดต๋ามันสักกำเนาะ โอ้ มาขัดมาขวางคนน่ะ โอ้ แม่ก็ซ้ำต่อ เออ ปี้เอ้ย ปี้อ้ายก็ได้ซน เต้าอย่างมาต่อตี๋นว่าติ๊กๆ หันได้มา กูจะเอาตังค์นี่ฟาดหน้าฟาดต๋ามันน่ะ อี่เนี่ย ลูก ว่าหื้อเจ็บหื้อแสบขนาดนัก เขาสองคนมาด่ากล่าวจี้ นงขานจู้จี้เตือนไป ซ้ำว่าวิไลแม่บ่เป๋นใจ๋ เข้าข้างสองนายเดือดว่าจ๋นจ๋น ปอ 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 อย่ามาอู้ปน มึงก็ว่าเกินใส่ร้าย อี่นงขานหันฮ้ายดูฮ้าย ปี้เอ๋ยปี้อ้ายราวี มึงควรหันสักในเกียรติในศรี เปิ้นเป๋นคนดี ลูกใป๊มีหน้า ลูกใป๊กู้คนรวย มึงไปตางใดก็ไป หันบ่จับก๋าน นงขานใบหน้าก็จ๋นปัญญา บอกแล้วหลายวันต่อมา บ่กล้ากาดแก้ว ส่วนตั๋วแม่แก้ววิไล เอาตี้ไปวาง เอาบ้านไปขาย ฝากไว้หลายใบ อุ่นใจ๋เงินก้อน เอาไปละโล ฝากธนาคารปู้นละ นางฝันหวานมีใจ๋อิงอ่อน จะมีเงินทอนใจ๋ใจ๊ น้องนงครานตี้เกยเล่าไว้ มีบ่าวบ้านใต้ในเวียง มาติดชอบมัก อู้ได้ไปเปือง จวนไปอยู่เวียง ก้าขายออกนา เนี่ย แฟนของน้องนงครานกะ ตี้เปิ้นว่าจะส่งฮ่ำส่งเฮียน เปิ้นเป๋นป้อก๊า ก็เลยว่าไปอยู่ตะอ้ายเต๊อะ จะอี้ล่ำฮ้ายล่ำเหลือ ตึงเป๋นไปบ่ได้ อ้ายตึงหันละ หลายประก๋านคงจะบ่สมอย่างตี้แม่กึ๊ดแน่นอน สิ่งหมู่เนี่ย เปิ้นฮ้องว่า มันไขตั้งป๋ายเข็ม คนเฮาจะไปกึ๊ดได้จาใด ก้าบ่มีทูน ขายบ่มีตูน มันเป๋นไปบ่ได้น้องเหย จะเยียะนาบ่มีข้าวเจื้อ จะเอาเยียะจาใด มันตั๋วบ่มีเจื้อก้าเจื้อขาย แล้วจะมาเยียะตึกอ้ายเนี่ย ไอ้โล ตึกอ้ายเนี่ยก้าขายมาแต่เมิน กว่าจะเป๋นป้อก๊าเป๋นนายนามาได้ บ่ใจ้ธรรมดา น้องอู้ถูกละ ถ้าว่าแม่อู้จาอี้ เปิ้นถ้าจะจัง เปิ้นตึงบ่ฮักน้อง ทำได้สมบัติ หลักฐานหยังสักอย่าง อ้อย แฟนน้องนงครานก็เป้าว่า ไปเต๊อะ อ้ายจะส่งฮ่ำส่งเฮียน ถ้าจาอี้แต๊บ่เป๋นหยังอะ เปิ้นตึงบ่ฮักบ่ห่วงละ น้องจะไปเป๋นไปต๋ายตางใด เขาก็คงบ่สนใจ๋ละ เนี่ย โอ้ แฟนเปิ้นจะได้ดีนะวันนั้นนะ มีบ่าวบ้านใต้ในเวียง มาติดชอบมัก อู้ได้ไปเปือง จวนไปอยู่เวียง ก้าขายออกนา ปานี้หันตวยว่าดีแล้วลา เฮียนตวยทำงานขายก้า ตั๋วจะได้ดีไปลูนบ่จ้า อายุปี๋หน้าปอสาว ก็ยังเฮียนได้ ผ่อดูเป๋นสาว ตั๋วคิงเฮาควรไปบอกถ้อย แม่วิไลมันบ่ถี่ถ้อย มันห้อยใฝ่มัก อยู่กับมัน มันก็บ่ฮัก แม่ปานี้ตึงหันตวย ป้าปานี้ตี้ขายก๋วยเตี๋ยวน่ะ ก็ส่งเสริมเติมส้นหื้อ ไปเต๊อะนาดน้อง ไม่สอดตากวย ไปอู้ไปเอ่ย บอกแม่ตี้บ้าน ยามเมื่อนั้นนา นงครานฮู้คัน ต๋ามปานี้มันบอกไว้ วันสองวันนางก็โขดค้าย ไปอู้แม่เจ้าวิไล ว่าแม่ท่านไท้ ลูกนี้ตั้งใจ๋จะอู้แม่นาย หลายวันแลเจ้า ก็เลยไปอู้นางวิไลผู้เป๋นแม่ ต๋ามตี้ป้าปานี้บอกว่า หื้อเข้าต๋ามตรอกออกต๋ามประตู๋ เยียะสูฮักกั๋นมา แม่ก็ตึงว่าหันดี แม่ป้าก็หันดี ไปอู้แม่มึงเหีย มันจะว่าฮ้ายก็จ้าง ว่าดีก็จ้าง ก็อู้หื้อมันแล้วๆ ไปเหีย เนี่ย หลายวันแลเจ้า น้องจะทำงานกับจายกู่เฝ้า อันเป๋นแฟนเฮาลูกนี้ จื้ออ้ายไพฑูรย์ จื้อไพฑูรย์ บ่ใจ้จื้อชาญชัยอะ จื้ออ้ายไพฑูรย์ จะมาพรุ่งนี้ มากราบแม่เจ้ามารดา ลูกมีป้อ หน่อก็มีต๋า หวังแม่มารดา ล้างเอาใจ๋ลา นางวิไล ใค่หัวใส่หน้า เฮ้ย นงคราน น้ำหน้าอย่างมึงจะได้ผัวดี ใผจะมาเอามึงหั้น กูบ่จะแข้งว่า ก๋านศึกษากระตำเหีย หมอกคนล้างถ้วยช่วยจ้อน เอาเต๊อะอี้ ไปไหนก็ไป กูบ่ได้หวงได้ห้าม ไปเป๋นไปต๋ายออกบ้านไหนก็ต๋ามน่ะ กูจะรอก้องภพลูกกู กูจะรอยาดาลูกกู จะเอาเงินเอาทองมากองไว้หื้อกู มึงถ้าปิ๊กมาลู่สมบัติหมาอย่างกูอะ ไป แล้วไปตางใดก็ไป ใค่หัว เฮ้อ เฮ้อ ใค่หัวใส่หน้าลูกเต้าหน้อย นางวิไลใค่หัวใส่หน้า จะมีใผจะร่วมซ้อน ต๋ามใจ๋มึง กูบ่ยินฮ้อน รอกูรอลูกกูได้ดี ก้องภพยาดาเขามีศักดิ์ศรี เขาจะมั่งมี กูตึงชอบสู้ อินโล ต๋ามใจ๋มึง ไม่ต้องมาอู้ จะไปตางใดจั่งเต๊อะ ถ้ามันมาบ่อู้แยะเยอะ คนตุ๊กคนผ่านตางใด เอาเต๊อะมึง เอาไปไก๋ๆ กูรอแต่นายลูกกูว่าอั้น ใผจะเอามึงตุ๊กกระจ่าง จ๋นกระจ่าง หัวควายแห้งจ๋นกั๋น มึงจะไปตางใดก็ไปเต๊อะ กูรอแต่ลูกกูเต้านั้น ลูกกูว่าอั้น ตกฮอดผูกมา ไพรทูลดลดัน ก็มาต๋ามวันต๋ามนัด แต่งตั๋วได้ได้ บ่อัตคัด แต่งว่าตางไหนมีเงินน่ะ เปิ้นมีเงินลูก แต่ว่าตางไหนมีเงิน เข้ามาหาแม่วิไลบ่เขิน นางก็ทำเมิน ข้าบ่ใค่ถี่ถ้อย ไพรทูลผู้จ๋า เป๋นกำอิงอ้อย ผมขอลูกมัน ผมขอมันลูกแม่ไว้ สร้อยสินน้ำใจ๋ 2 บาทก้าใจ๊ เงิน 50,000 ได้ปอดี ผมมาบอกบ่ได้ปาณี ว่ามาจ๋าว่าตี้กับแม่เป๋นมัน แต่งตั๋วธรรมดาธรรมดา แต่เปิ้นมีเงินเป๋นล้านๆ ก็เอาเงินเอาทองมาหมั้น 2 บาท เงิน 50,000 อ้อแม่ บ่ใจ้ว่าขอลูกหมูลูกหมา บ่ใจ้ขอลูกเป็ดลูกไก่ไปเลี้ยง เปิ้นก็เลี้ยงมาสินสอด ก้าข้าวหมากน้ำนม ผมนี่มีเฒ่ามีแก่หยังอะ เอาหื้อไว้แม่เนี่ย แม่จะหื้อบ่ดาย ผมก็ยินดี แต่ว่าแฟนผมนี่ ผมว่าเป๋นคนตี้มีก้า เพราะน้องนงคานเนี่ยเป๋นคนดี เป๋นคนตี้ขยันหมั่นเพียร เป๋นคนตี้มีหลักมีก๋าน ผมก็มอบหมายไว้หื้อน่ะ ผู้เป๋นแม่ ลูกเปิ้นคนฮู้กึ๊ดเนาะ อี่ป้ออี่แม่เนาะ เปิ้นคนฮู้กึ๊ด ก็เอาเงินเอาทองมอบไว้หื้อ เอาไว้หั้นเต๊อะ เงินเต๊อะอี้ เงิน 5-6 หมื่น สร้อย 2 บาท ไปปอขี้หยัง นี่โล ว่าทะ ว่าทะ ไปตางใดก็ไปเบนหน้าต๋ำฝาเหีย บ่สน เออ เนี่ย แล้วจะได้ดีก็บ่ได้ดี อี่ป้ออี่แม่ฟังไปนะ สร้อยสินน้ำใจ๋ 2 บาทก้าใจ๊ เงิน 50,000 ได้ปอดี ผมมาบอก บ่ได้ปาณี มาจ๋าว่าตี้กับแม่เป๋นมัน ส่วนนางวิไลก็อู้ต๋ามคัน สุดแล้วแต่มันนั้นเต๊อะ กูบ่ห่วงขาง บ่ดีว่าเลอะ หน้าตึงบ่สู้ไพรทูล เพราะจังลูกหล้า บ่สนับหนุน อู้จ๋าฮ่ำคุณ ว่าไปจันจัน ส่วนสองเขาก็ออกจากบ้าน ละสร้อยเงินพันหื้อไว้ เป๋นก้าน้ำนมหื้อวิไลใจ๊ นางก็รับได้รับเอา บ่ได้ยินดีอะหยังกับเขา เพราะว่านางเมาลูกเก๊าสองข้าง แหมบ่ปอเมิน ไขว้ปี๋ดังอั้น เจ้าหนี้ตวยตันมาปบหื้อสะใจ๋ เจ้าหนี้มาตวยละบ่ ปี๋ป๋ายเอาเงิน เอาบ้านไปวางธนาคาร เอาไปออก เอาเงินกู้ออกมา เจ้าหนี้ตวยมันล่ะ นึกลูกก่ำส่งเงินมา นงคานก่ำส่งเงินมา อะหยังหมดเด้อ แม่เรียนแสนต๋อนี่ ฟั่งโทรมาแต๊เด้อ โยมแม่เรียนแสนต๋อวังเหนือ อย่าฟั่งโทรนะ อะหยังหมดเด้อ เดี๋ยวมันจะขาดต๋อนอี่แม่ ค่อยปี๋ดังอั้น เจ้านี้ตวยตันมาปบ ว่าป่าวิไล ก๋ำหนดค่อยครบ จักส่งดอกตนแล้วนา นางก็ฮ้องลูกมาอู้ฟู่จ๋า ก๋องพบญาดา หื้อเข้ามาบ้าน กั๋นนั้นก็ส่งจดหมายไปหาลูก โทรเลขไปหาลูก สมัยนั้นอี้เต๊อะเนาะ หันก๋องพบญาดา ต๋อนนี้ปี๋กว่าแล้วเน่อ แม่เอาบ้านไปวาง ต๋อนนี้ธนาคารจะมายึดบ้านแล้ว ให้กลับเอาเงินมาใซ้หนี้ให้แม่ด่วน อินโล ถ้าว่าบ่มา บ้านเปิ้นจะยึดแต๊นะลูกเฮ้ย อะกะ โอ้ แม่เลี้ยนแสนต๋อเนี่ย ถ้าบ่ฮับนี่ตึมยอมนะ ฮัลโหล นี่หยังโยมแม่ ฮะ โทรมาแล้วก็วาง โทรมาแล้วก็วาง เออ เถิงไหนอะ ก็นางก็ฮ้องลูกมาอู้ฟู่จ๋า ก๋องพบญาดา หื้อเข้ามาบ้าน ว่าแม่ต้องก๋านเงินใจ๊ว่าอั้น สัญญาเมินนานค่อยครบ เอาตี้ไปวาง เอาเฮือนไปตบ กู้เป๋นก้าฐานส่งเฮียนบาดเดียวเดียวนี้ ลูกจบขีดเขียน ปอมีเงินเดือน จ้วยแม่จิมลา ลูกเขียนโทรเลขไป ก๋องพบได้ฟัง ก็ว่าใส่หน้า อ้างว่าญาดาบ่ใจ๊ มันก็เอาใจ๊กาแม่ไท้ ผมหาบ่ได้บ่ตันเอาแล้ว เออ นั่น ใส่ใส่อี่ญาดาล่ะ อี่แม่จะมาฮ้องมาอู้กะผมบ่ได้ ญาดามันก็เอาไปโล บ่ได้ ต่างคนต่างเอาไป ผมหมุนตันต๋อนนี้ ผักก็บ่ได้ขาย เออ ผลไม้ก็เน่าขำเค็งหั้นอี้โล แต่มีสักอย่างอะมันจุ มันเอาไปเล่นก๋านพนันหมด เอาละ ใส่ใส่สองคนละ ใจ๊กาแม่ไท้ ผมหาบ่ได้บ่ตัน ก๋านขายก๋านก๊า คนทำเหมือนกั๋น หลายอย่างหลายอัน จ้วยแม่บ่ได้ วิไลก็จ๋า บ่ใจ้ว่าอาย ธุรกิจไปขายก๊า ได้เงินวันไหน นับได้เป๋นซ้า อี่หยังมันว่าต๋อนนั้น เงินนี่ โธ่ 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 หาบเอานะแม่ วันหมื่นนี่อย่าพูดเลย อี้หลอ 30,000 40,000 ปุ้นเนาะ ดอกกำไรนะ ต่อวันนะ อี้หลอ เดี๋ยวนี้แม่ถาม เอามาใจ๊เงิน 40,000-50,000 มีเหียแล้ว เอาแล้ว เออ ได้เงินวันไหน นับได้เป๋นต๋า เป๋นหมื่นเป๋นแสน ใจ๊กาบาทเดียว เดี๋ยวนี้มาอู้กำจ๋า ละหื้อมารดาหาเงินจ๋องจ๋อง ตั๋วอยู่ห่มคา มาลาห่มจ๋อง บ่กึ๊ดแนวมองเมื่อเก่า มานหันสอยคอ วิไลนั้นเล่า เลยบอกแม่เจ้ากำไป แม่อ้างจูเป้า ขาดเงินวิดป๋าย สร้อยคอเป๋นลาย ใส่หอยทองน้อง แม่มันทำมาจุ ว่ามีเงินใจ๊หนี้ กะสร้อยหั้นเนาะ สร้อยคอเนาะ แม่เอาสร้อยตี้ไหนมาใส่ เงินของใผ จ๋ำได้ก่อ อี่ป้ออี่แม่ สร้อยเส้นนี้คือ แฟนของอี่น้องนงคาน เอาหมั้นไว้โล เออ กับเงิน 50,000 นางก็เก็บไว้อะ แต่จุลูกว่าจะหื้อมาใจ๊หนี้ใจ๊สิน อ้ายเก้าน่ะ เสี้ยมประหารใส่สร้อยล่ะ ฮ้องลูกมา ฮ้องลูกมาจะหื้อจ่ายหนี้จ่ายสิน ไปปิดหนี้ส่งดอก สุดท้ายมา ประหารใส่แม่ใส่สร้อยท่องน่องหั้น เออ ยาวอันเลี่ยนน่ะ เหลียง ขำคอหั้น เป้าแม่แหมล่ะ เออ เนี่ย นี่ก็ปอมันเนาะ สร้อยคอเป๋นลาย ใส่หอยทองน้อง ปลดเอาไปขาย จ่ายดอกถูกต้อง หื้อแม่สำรองก่อนใจ๊ อันตี้ไฮ่สวนบ่ต้องเก็บไว้ ขายหื้อป๊นได้เอาเงิน เหลือไว้แต่บ้าน ดีนักเหลือเกิน เอาไว้ไปเมิน ใผจะมาสร้าง โลบ้านก็ยัง ถ้าอี่แม่จะฮักบ้าน อี่แม่จะอยู่บ้านหลังนี้ ตี้ปี๋ปาเลอะ แม่ขายเลย ถ้าบ่ขายก็สร้อยคอปลดไป ถ้าบ่เอาไปมา ผมจะเอาไปขายหื้อ มันจะยาก เออ โธ่ เนี่ย กำกึ๊ดดีก่อนแล้ว เอาเงินเหลือไว้แต่บ้านดีนักเหลือเกิน เอาไว้ไปเมินใผจะมาสร้างเยียะไฮ่เยียะสวน ผมตึงบ่อ้าง มันก็อู้พลางว่ายอม กาว่ายาดา มึงเขาจะพร้อมมาอยู่เลี้ยงแม่มารดา ยาดาก็ว่าฮีบตัดกำจ๋า ทำสวนทำนาน้องตึงบ่ไกล ตึงวันนี้นา สบายใจ๋ใจ๋ มีเสียเลี้ยงนายป้อเลี้ยง มีเสียมาเลี้ยงใจ๋กา มึงก็เอาเงินนั่นมาหื้อแม่มดีกา อี่ยาดา เออ มันไปเหลือกำหยังแหม ใส่ๆ กั๋นไป ใส่ๆ กั๋นมา จะเป๋นจังใดเนี่ย คนเฮานะ มีกำกึ๊ด แม่ก็ฮักลูกล้ำ ฮักลูกในตางตี้ผิด หันก่ออี่ป้ออี่แม่ ฮักลูกในตางตี้ผิด สุดท้ายมาจะมาเป๋นตุ๊กข์ใจ๋ละ นี่เริ่มก่อเหตุแห่งความอัปยศจะเกิดขึ้นกับหญ้าวิไลละ มีเสียเลี้ยงนายป้อเลี้ยง เปิ้นเอาใจ๋ บ่พัดบ่เพียง บ่เกี่ยวเรื่องน้อง บ่เกี่ยวเรื่องน้อง ทำไมมีเงินมีทอง กุมตั๋วบ่หลาย นางบอกวิไล ต่อนี้ไปหน้า จะบ่ได้มาเมินๆ เจ้าข้าบ่ปิ๊กข้าว่าไงนัก มาถามต่อไปน้องปิ๊กมาละบ้านหลังนี้ อี่แม่ก็อยู่ต๋ามอี่แม่เต๊อะ อายนะเนาะ มันเอาไปนัก อายก็ต้องใจ๊ ปี้ป้ายแหมนี่ ปี้วิมลนี่ นี่เหรอ มันยุ่งหยังกับสัน นี่เหรอ มันยุ่งหยังกับสัน สันกับภาระเยอะแยะ เอ้ยเหรอ แต่เอาไปเล่นไพ่ไฮโล ตึงปี้ป้ายกับอายตั๋ว บ่ปี้ข้าว่าไงนัก เพราะต้องไปโตยผัวตี้ฮัก เปิ้นปาท่องเที่ยวทั่วไทย อิลโล นางแต่งอยู่ตั๋วยั่ว พาครัวสมัยรังเกียจวิไลแม่ตี้อยู่บ้าน ว่ากั๋นว่าผัวฮู้แล้วว่าอั้น จะมาเดือดดาลสะปะ ก๋านนี้ก๋านศีลไม่ใช่ธุระ น้องจ้วยบ่ได้แม่เฮย นับตั้งแต่นี้ คงยากแม่เฮย สามคุเปือกเดย เด็ดใบลาก๋าน เอาแล้วเนี่ย สามคุไปแลกได้กะเปียกเดย เอาข้าวเปียกไปแลกได้ ได้กะเปียกเดยมาเหีย เด็ดใบละก๋านล่ะ ตั๋วได้กิ๋นใบหมด มันไปโป่งหยังเนาะ มันโป่งละก๋านใบไม้นี่นะ มันบ่ใจ้ก๋านแซ่ลู เออ เหลือกะเคียดไว้ สามคุเปือกเดย เด็ดใบละก๋าน อย่าด่าลงเฮือน มันอู้บอกตัน ตัดสัมพันธ์แม่แล้ว ส่วนกองภพบ่กล้ากาดแก้ว ผมนี้ก็เหลืออัตตา ส่งของส่งผักก็อิดเหลือต๋า ป้อเฒ่าเข้ามาเก็บกู้บาทถ้อย ว่าดีเต๊อะขอ ลูกขอเอาซอยนั่นแน่ จะไปลงทุนต่อทบ มาปลดเอาซอยคอแม่มันไปอยู่ มันอู้ดี ไอ้ลูกกองภพ แม่บอกจ้วยจ่ายหนี้มัน ก๋ายเป๋นมาขอ ก๋ายมาขอแม่ สุดบ่เป๋นกั๋น เหมือนฮ้องเขามัน เอาเงินตี้บ้าน เหลืออกเหลือใจ๋ วิไลเสี้ยงท่าน แสนทรมานใจ๋นัก เสียฮู้เสียเจิง สองลูกรัก นางบ่หนาปากสักกำ ทำงานงกงก มือซัวตี๋นกำ เพราะก๋านกระทำของลูกเอยอ้าย เหลือเงินก้อนเดียว ตี้นางเกยได้ จากนงครานนายเมื่อนั้น โน่ สุดท้ายเหลือเงินก้อนเดียวตี้ลูกแม่ญิงตี้นางจังตี้สุด น้องเงินน้องนงคราน เป๋นเงินก้าหมั้นก้าขันก้าข้าวหมากน้ำนม จากนางดงคราญเมื่อนั้น เป๋นก้ามันขัน สองเขาเจียงจันทน์ ไพฑูรย์ป้อปันก่อนมา นางก็เอาเงินไปจ่ายไปหา ไถ่เอาคืนมาเกหาตี้บ้าน ออกก๊าออกขาย ร่วมกั๋นเป๋นคัน ยอมขายตัดบั้นทิ้งละ ตี้ไฮ่ตี้สวนก็ตึกอาละ เพราะหวังเอาบ้านคืนมาปางเมื่อนั้น นางอิดเหลือต๋า เริ่มชรา 60 ย่างเข้า กล่าวเถิงนงคราญ ตี้ไปอยู่เฝ้าเป๋นแฟนไพฑูรย์เปื้อฟัน กล่าวเถิงน้องนงคราญตี้ไปออกบ้านไป ไปเป๋นแฟนไอ้ไพฑูรย์ เป๋นป้อก๊า เป๋นบล็อกเกอร์ใหญ่โลด ทำงานก๊าขาย เป๋นเจ้าของร้าน ได้เหรียญต่อคันต๋ามลาย เพราะนงคราญน้องเกยตั้งใจ๋ เมินเมินมาใจ๋หาแม่ตี้บ้าน ไปแอ่วครั้งใด แม่ก็ด่าตาน ดูเหมือนรำคาญลูกไท จังเปิ้นลูกไปแอ่วหากะด่ากะว่าย่อว่าหา สุดท้ายนงคราญเลยบ่ไปกะเนาะ ก็เลยฝากฝังของกิ๋นของใจ๊ เสื้อผ้าใหม่ได้สั่งมา เพราะนางวิไลบ่ใค่ปอต๋า เลยเสียเวลา 2 ปี๋ย่างเข้า ทรัพย์สินตังหลาย สองนายลูกเต้า ก้องภพก็เอาไปใจ๊ ติดก๋านพนันเหลือสิ้นสุดท้าย เอาเมียตี้ได้อยู่ตวย วิมลเมียเขา ฮักงามฮักสวย บ่ได้ร่ำรวยอย่างตี้มันอ้างเนาะ เขียนคิ้วเขียนต๋าทาปาก แต่งตั๋วอย่างนางงามจักรยานนี่ เออ แม่ยายพรเนี่ย คนฟังโทรมาเต๊อะ อีแม่เด้อ ย่ำจะหมดเวลาเต๊อะนา ถ้าโทรมามันตัดเกิ่งยา เออ บ่ร่ำบ่รวยอย่างตี้มันอ้าง แต่งเนื้อแต่งตั๋วเฉิดฉายสะหลัง ก๋านงานก็พลางบ่เยียะ มาตุ๊กใจ๋วิไลอาละ ลูกมาค้ำงำจ๋ำเอา เงินปอบ่ค้าง ปอล้างกระเป๋า ตี้สวนสำเนาขายไปหมดจ้อย วิไลสั่งสอนจี้แจ้งแป๋งถ้อย ก็ด่าโวยวายประทะ ก้องภพเฮ้ย แม่ว่านะ ไปก๊าไปขายจะได้ขาดทุนหมด เดือดปิ๊กกั๋นมาอยู่บ้าน ตี้ไฮ่ตี้นาแม่ก็ขายส่งเสริมไปหมด บ่เหลือหยังสักอย่าง แล้วเอาเมียมาอยู่บ้าน แต่ก่อนก็ว่ามีเงินมีทอง แม่บ่เกยได้หยังเลยเถิงวันนี้ มีแต่นงคราญซื้อของซื้อข้าวมาฝากไว้หื้อ แม่บ่เกยชอบมัน แต่มันดังได้กิ๋นกับมัน แล้วลูกใป๊มาอยู่เนี่ย นอนหลับลูกกิ๋นน่ะ มันจะไหวกะ เต้าเอี้ย มานอนอยู่นี่ละหนี้สินโป๊ะโป๊ะ เออ โป๊ะป๋มน่ะ ถ้าเฮาเป๋นหนี้อย่าหอยติดเคส จะหื้อแม่เยียะจะใด แม่ก็ 60 ป๋ายละ แม่บ่ชอบน้องกะ แม่บ่ชอบเจ้ากะ บ่ทำมาอู้ เอาไปเปรียบใผ ถ้าแม่ว่าจะอี้ ไอ้ก้องภพ น้องก็อยู่ตวยบ่ได้ละเน่อ น้องจะไปละเน่อ อย่า เอาละ ก้องว่าเมียจะหนีก็มาเป๋นด่าเป๋นตี๋กับแม่แหม เออ เนี่ยก็ลูกตี้ฮัก นี่ก็ลูกตี้ดี นั่นแหละ เนี่ยก็เป๋นลูกตี้ดี เดี๋ยวฟังไป ป่อยแม่จะเถิงต๋อนตี้นางวิไลจะได้ฮับบาปฮับกรรมของเขานะ ลูกมาค้ำงำจ๋ำเอา เงินปอบ่ค้าง ปอล้างกระเป๋า ตี้สวนสำเนาขายไปหมดจ้อย วิไลสั่งสอนจี้แจ้งแป๋งถ้อย ก็ด่าโวยวายปะทะ ลูกไปนอนกิ๋นหนี้สินสะปะ เข้าบ่อนเข้าตู้พนัน แจ้งก็ออกบ้าน เดิกค่ำหมดก๋าน เป๋นอันธพาลเดือดนันเมาเหล้ามาตุ๊กใจ๋ วิไลแม่เฒ่า ก๋านหนักเบาต้องเยียะ เอาเหียแล้วเนี่ย ลูกใป๊คนงาม ป่อยหื้อเซอะซะ บ่กวาดบ่เผี้ยวอันใด ถ้วยจานหวานจ้อน ปากหม้อถลาย หม้อข้าวเต้าไฟ วุ่นวายปนปี ฝาครัวก๋องกั๋น ใส่นี่ถอดนี่ ตะตะเตอ กุลสตรีบ่พร้อม วิไลบอกจา ว่าเป๋นกำย้อม ก็ผิดด่าถ้อยนานา นางแม่นั้นก็มีน้ำต๋า ลูกเขานั้นปา มาอยู่ตวยบ้าน ฮู้จักอะกา น้ำขิงน้ำข่าออกละกา มาตุ๊กข์ใจ๋ ปายในเสี้ยงถ่าน ทุกคืนทุกวันค่ำเจ๊า จะเป๋นสันใด ฟังไปแถมเล่า เน่อป้อแม่เจ้า เอาอาละครชีวิต เรื่องนี้ได้จา หมดเวลา ฟังต่อวันหน้า เต้านี้นา เล่าสู่กั๋นฟังก่อนแลนายเฮย เป๋นอย่างใดอี่ป้ออี่แม่ ต๋อนนี้นางวิไลจะฮู้สึกแล้วว่า ส่งเสริมลูก สอนลูก ฮักเกินเปิ้นเฮาเนี่ย เปิ้นฮ้องลูกฮักเฮาเป๋นลูกจังเปิ้น ลูกจังเปิ้นเป๋นลูกฮักเฮา นางนงคราญเนี่ย เกยทะนุถนอมดูแลแม่ทุกอย่าง นางบ่เกยใส่ใจ๋ บ่เกยดูแล บ่เอาหยังสักอย่าง แต่มาเตียวหาแม่ แม่ก็หลับต๋าจังใส่เหีย ปิ๊กไปปิ๊กมา สุดท้ายนางก็บ่กล้ามาหา เพราะแม่ตึงจัง ก็เลยเอาข้าวของไปฝากป้าปานีไว้ ก็มาฝากไว้ฝากกิ๋นหื้อเต้าอั้น สุดท้ายก้องภพปุดตื่นขาดทุน ไปติดก๋านพนัน เล่นไพ่ไฮโล ปาเมียมาอยู่บ้าน ก๋านงานก็บ่ทำ แม่ก็ 60 ป๋าย ชีวิตของนางจะมาตกระกำลำบากต๋อนอายุ 60 ป๋าย เริ่มเข้าสู่วัยตี้ทำก๋านทำงานหยังบ่ได้ละ นี่ วันนี้บทตี้ 5 ต๋อนตี้ 5 เล่าไว้ตึกนี้ จะเป๋นอย่างใดต๋อนตี้ 6 ติ๊ดหน้าอวสานเน่อ อี่ป้ออี่แม่ ชีวิตละครเรื่องนี้ ลูกฮักได้กิ๋นหนัง ลูกจังได้กิ๋นดูก มันจะเป๋นกลอนธรรมกำสอนจี้ไปตางใดแนวใด หื้ออี่ป้ออี่แม่ก้อยฟังไป อาตมาได้อธิบาย หรือได้อู้ได้หยิบได้ยกเอามาตะกี้ ย้อนไปเนี่ย เปิ้นว่าก๋านเลี้ยงลูก เลี้ยงลูกว่ะ ก๋านเลี้ยงลูกหื้อถูกตาง คนเฮาเนี่ย ตวยใจ๋ล้ำก็บ่ดี ลูกก็จะเหลิง คนเฮานะ ปล่อยหื้อลูกเหลิง ปล่อยหื้อลูกทำต๋ามชีวิตเกินไป สุดท้ายเฮาจะสอนได้ ไม้อ่อนดัดง่าย เปิ้นว่านะ ไม้แก่นี่ดัดยาก มันตึงว่าจะอั้นโน่นเนาะ อี่ป้ออี่แม่เนาะ พยายามโทรเข้ามาขนาดนัก อ่ะ ลองฮับเอาละ สาธุ เจริญพร นมัสการเจ้า สาธุ โยมแม่อ้อย เจ้า แม่ฟังอยู่เจ้า น้ำตา ชัดเจน เปิ้นไหลอะเจ้า โอ้โห เปิ้นนี่ไปไหลเนี่ย วันนี้เปิ้นว่าสะใจ๋วันนี้ สะใจ๋เหรอ ฮะ สะใจ๋กะถ้าว่าเอ็นดูน้องนงคราญปอมันเนาะ เอาเอ็นดูน้องนงคราญนั่นกะ นั่นน่ะกะ อ๋อ ก็นึกว่าจะเข้ารายการต๋ามนั้นนี่ ลูกเมืองปายมาตะกี้นี่แม่ ลูกเมืองปายมา ก่อนไปก็ฝนตกขนาดนักนะ บ้านเฮา ล่ม ล่ม ล่มไปปู๊น ครับ ก็ตก เจ้ามาละ อ๋อ สาธุนะแม่เน่อ เดี๋ยวถ้างานผ้าป่าตี้นั่นท่านก็ไปอะ วันตี้ 17 ก็มา ตี้ 17 นั่นนะ 17 ไปเตศน์พอดีมา แม่ก็จะไปนี่ อ๋อ สาธุเน่อ จะเอาเรื่องใดไปเตศน์ โน่น รอฟังเด้อ เจ้า สาธุเน่อ สาธุ นมัสการเน่อ สาธุโยมแม่อ้อยเน่อ เจ้า สาธุ อ๋อ ทักทายไปตางเฟซบุ๊กไลฟ์ตวยเน่อ พระอาจารย์เอกพันธ์ มาตะกี้เนาะ ปี้มาเถิงต๋อน 4 โมงป๋าย หิม 5 โมง แม่พิสมัย ศรีเทพดำรง ไหว้สาเจ้าพระอาจารย์ แม่ฟังอยู่เน่อ ชัดเจนดี เจริญพรโยมแม่เน่อ พระอาจารย์นครินทร์แม่นก่อ ภาษาอังกฤษอ่านถูกพ่อง ถูกพ่องนะ เด้อ พอดีบ่เก่งภาษา ก็ไหว้สาเน่ออาจารย์เน่อ ตะกี้หลายๆ ท่าน เหลือแปดท่านตี้ผ่อในเฟซบุ๊กไลฟ์ ก็เจริญพรเน่อ อ๋อ อี่ป้ออี่แม่ได้ฟังเนาะ อ๋อ ตะกี้เบอร์โทรจะได้แจกไว้หื้อ ก่อนเปิ้นว่าขางเบอร์โทรแล้วมันไปอะ พระอาจารย์อินโล มันได้ขางจ้ะ มันลืมเนาะ อ๋อ จดไว้เด้อเบอร์โทร เผื่อใผจะโทรเข้ามาเนาะ 0871820625 เน่อ เบอร์โทรนะ 0871820625 อี่ป้ออี่แม่เน่อ เบอร์โทรตี้จะโทรติดต่อมา 087182 0625 เน่อ สายต่อไป สาธุ เจริญพร โยมแม่เอ้ย วังมน ไหว้สาเจ้า ท่านอาจ๋ารย์เจ้า สาธุ โยมแม่ เจ้า ม่วนแต๊เนาะ ได้ฟัง 3 นาทีเจ้า วิทยุ อันสถานีมันดับเจ้า อ๋อ น่ะโล โยมแม่ เจ้า ขึ้น 94 เมกะจานนะเจ้า 94 เมกะจาน ขึ้นมันดับไป 20 นาทีแหละ น่ะโล เจ้า ดับไป โยม แล้วหาได้ฟังจ้ะ อ๋อ ได้เดียว อ๋อ ได้เจ้า เออ ปนอไปรอฟังขึ้นสีขาววันหน้าปะน่ะ จะเอาออกลืมหลัง เจ้า เออ สาธุ ก๋ำลังใจ๋อาจ๋ารย์ด้วยเจ้า สาธุ สาธุ เจ้า ไหว้สาเจ้า สาธุ เออ น่ะโล โยมอันแม่หยังก็บ้านเสร็จ ตัวแม่เรือนน่ะ เปิ้นจั่งโทรมากี้ ถ้าจะขึ้นหลุด อันนี้มันจะเกี่ยวกับขึ้นเฮาเน่อ อีแม่เน่อ ขึ้นตังตี้เปิ้นเกาะลิงก์เน่อ ตี้มันหลุดนะ สาธุ โยมแม่สุแก้ว ศิลาพร เจ้า กราบไหว้สาท่านพระอาจ๋ารย์เจ้า เวลามันไปเวยอย่างล้ำเหลือนะ โอ้โห ฟังก่ำลังเข้มข้นอยู่นะ เออ สาธุเน่อ ตังบ้านโฮงชัดเจนนะแม่เนาะ ฮะ ตังบ้านโฮงชัดเจนดีเนาะ ชัดเจนดีเจ้า ขึ้น 98.75 วัดห้วยตองสักนะเจ้า สาธุ ท่านพระอาจ๋ารย์เจ้า สาธุ สาธุเน่อ ชัดเจนดีเด้อ สาธุ โอ้ ติดแน่ ผู้ใดได้ติดต๋ามกั๋นนะ นั่นน่ะ สาธุเน่อ เจ้า กราบไหว้สาเด้อ ท่านพระอาจ๋ารย์เจ้า สาธุ สาธุ สาธุนะเจ้าเด้อ สาธุเน่อ เจ้า 0871820625 เน่อ เบอร์โทรนะ 0871820625 เน่อ อา สายต่อไป สายต่อไปโยมแม่ปันสันทรายน้อย อำเภอสันทราย นึกว่าดาราก่อน ลงประมาณละ อ๋อ นึกว่าจ๋ำตันเหมือนกั๋นนี่แม่ ออกปู๊นมา 9 โมงเกิ่งอะ มาเถิงนี่ 4 โมงป๋ายดู เจ้า นั่นน่ะกะ ยังได้ฟังอยู่เนาะ นั่นน่ะกะ เฟีย สาธุเน่อ สุขภาพดีเน่อ ท่านอาจ๋ารย์เน่อ สาธุ สาธุ อ๋อ สาธุเน่อ เจ้า โชคดีเน่อ ท่านอาจ๋ารย์เจ้า สาธุ สาธุ แม่ตังบ้านเทพเสด็จ เจ้า ไหว้สาเจ้า สันก๋ำแปง ยังแถมต๋อนสุดท้ายแม่ ต๋อนตี้หน้านี่อวสานละ เจ้า ตี้หน้าอวสานละ ตี้ลงไปซื้อถ่านมาใส่วิทยุถ่านหมด เออ มีก่าคนถ่านหมดเหรอวันนี้ฮะ ฟังก่าขึ้นหลุด ฟังก่าถ่านหมด เปิ้นได้ก็ดังหาย ดังหาย แล้วก็โยมอัน โยมแม่ยาแก้วก็ไปละปูนนี่แหละ พกวิทยุไปตวยอี้หว่า จะมาเซาะขึ้นปะฟอตังเฟซบุ๊กไลฟ์เอา หันหนังหันจุมปุมนะ เจ้า สาธุนะแม่เน่อ ต้องอ้อมนะ นั่นน่ะ นั่นน่ะแม่ เจ้า สาธุเน่อ มันก็ต้องฟังติดต่อเนื่องเนาะ นั่นน่ะแม่ สาธุ สาธุเน่อ เจ้า เป๋นก๋ำลังใจ๋เน่อ สาธุ สาธุ สายต่อไป เจริญพร กราบไหว้สาครับ ครับ ตังใดจ๊ะดมปอ อันนี้เป๋นผู้พิการทางสายต๋าครับ อ๋อ บ้านศรีปีดา บ้าน อันนี้บ่ใจ้ครับ อันนี้น้องเบี้ยวครับ ฟังอยู่ครับ ตังใดปอ น้องเบี้ยวผู้พิการทางสายต๋าครับ ตังใดครับผม อยู่บ้านหยังก่อ ผมฟังอยู่ลำปางเนี่ยครับ แต่ว่าบ้านแต๊ๆ อยู่พิษณุโลกครับ อ๋อ แล้วก็สุมาเต๊อะปอ ได้ระดับระดวง อี่ปอโทรได้จะได้ครับ แต่ก่อนผมเรียนอยู่เชียงใหม่ครับ แต่ว่ามาอยู่เป๋นอาจ๋ารย์ตี้ลำปางครับ อ๋อ แล้วอี่ปอกดโทรได้จะได้อะจ๊ะ ผมบ่ได้ ผมยังบ่เป๋นป้อเตี้ย ผมอายุมอก 34 อยู่ อ๋อ 34 จะละ ก็รุ่นน้องเนาะ ครับ 34 โอ้ย ก่อนเดี๋ยววันตี้ 17 เข้าปะกั๋นอยู่ครับ อ๋อ สาธุ สาธุเน่อ ไปทักทายกั๋นพ่องเน่อ วันตี้ 17 นี่อันตุ๊ลุงไปก่อครับ ตุ๊ลุงไปเตสน์ครับผม ไปเตสน์ตี้นอก แม่น ตุ๊ลุง อันนี้เสน่ห์กั๋นหลงเนาะ แม่นนะ ตุ๊ลุงเสน่ห์กั๋นหลง โอ้ เสียงเปิ้นม่วนเนาะ อ๋อ เป๋นตุ๊ปี้เอ๊ะเต๊อะ ตุ๊ลุงแต่กะ เออ ตุ๊ปี้ก็ได้เนาะ เออ เพราะมันห่างกั๋นกี่ปี๋เก่า ครับ สาธุเน่อ สาธุ จะได้บอกกัน วันตี้ 17 นี่ตุ๊ลุงไปแต่ตุ๊ปี้ 7 โมงนี่เนาะ ครับ ผมประมาณ 7 โมง 40 45 นี่ อ๋อ ออกไปละ สาธุเน่อ เพราะว่าจะไปเจ้าหาตี้อยู่ อ๋อ สาธุ สาธุเน่อ พบกับลุงโบก่อน อ๋อ เออ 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 สาธุเน่อ อันเน่อ ได้ขอมีก๋ำลังใจ๋ตุ๊กปี้เน่อ มีสุขภาพแข็งแรง อายุ 120 สาธุ เช่นเดียวกั๋นเน่อ อยู่ 120 กว่าพรรษาเน่อ ตุ๊กปี้เน่อ สาธุ สาธุ เช่นเดียวกั๋นเน่อ ครับ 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 ไหว้สาบารมีคำครับ โอ้ย ก็ลืมถามจื้อน้องหยังโหนั่นนะ สาธุโยมแม่ใหญ่ โยมแม่ใหญ่ สาธุโยมแม่ใหญ่ตั๋วเล็ก เออ น่าจะอ้ายน่าเอ็นดู แสงล่าเนาะ แสงล่าตี้ในหนองคาน แม่น่ะหนองคาน ไอ้แม่อู้ตังล่าอะ ว่าไปดูมันเนาะ เออ วันหน้ามันก็ได้ดีแล้ว เออ ต๋อนเนี่ยกับต๋อนหน้าเนี่ยก็มันจะได้ดีตังใดก็ผ่อเน่อ เออ แม่เปิ้งไหว้หนองคานน่ะจะได้ดี อันนั้นก็แม่มันจะเป๋นจั่งใด สองปี้อ้ายจะเป๋นจั่งใด เหรอ ฟังกั๋นไป บ่มีแล้ว หมูสองอันสามอันนั่นน่ะ เออ สาธุ สาธุ แม่เน่อ ถ้าไปปู๊นมาค่ำแหละ 4 โมงป๋ายแม่มาเถิงนะ จ๊ะ ออกปู๊นมา 9 โมงอะ เออ โทษ โทษ ตางนี่กา ฟอ จ๊ะ โทษ โทษ ฟอเส้นมาหมานเต๊อะ ตางอะ คนของคนเนี่ย อะ โทษ หันตังลุ่ม ลุ่มหันบนอยู่ เออ สาธุเน่อ สาธุแม่เน่อ เจ้า แม่เป๋นก๋ำลังใจ๋เน่อ สาธุ สาธุโยมแม่สมบูรณ์ เมินละแม่บ่ได้โทรหากั๋น สาธุแม่ ออกสุดท้ายมาแม่ว่า สามแม่ลูกก่อนไปคลอดตี้หนองคานปู๊นหมด อะโธ่ มันมีเซอร์ไพรส์ คลอดคนเดียว ฮะ มันจะมีคลอดคนเดียวน่ะ ก็นั่นแก สามแม่ลูกอะ มันจะไปตึงหมดนั่นน่ะจ้ะ เออ มันจะต๋ายโล ถ้าเปิ้นแต่งละครนี่เปิ้นจะบ่หื้อข้างว่ามันจะได้ดีอย่าง มันเกิดมาเป๋นคนดี หื้อมันต๋ายไปเลย บทละครเสน่ห์กาหลงแต่งเสียอย่าง เออ มันดีก็ต้องต๋ายเหรอ คนดีห้ามไว้ชีวิตมัน ห้ามมาได้ดี เอ้ย บ่หื้อได้กิ๋นอะ บ่ไหว้ บ่ไหว้สุดเตี้ยเลยนะ ไม่ ไม่ สาธุ สาธุ สาธุแม่เน่อ เจ้า เจ้า สาธุ สาธุ ใจ๋ดำขนาดคนแต่งนะ สาธุ โยมแม่บัวไขเน่อ แม่ก็ปะกั๋นมันแต้มลำได้โทร เมินนะ เจ้า นมัสก๋านเจ้า สาธุ เสียงแจ้วๆ นึกว่าเสียงใคร เป๋นเสียงบัวไขอีแม่ ตุ๊เจ้า เสียงแจ้ๆ นะ มากิ๋นข้าวเจ้าน่ะ ก็เสียงแจ้ๆ แจ้ ๆ วันตี้ 17 เฮาปะกั๋นมา พระอาจ๋ารย์ สาธุ แม่ ตี้ 17 ปะกั๋นเน่อ เจ้า นึกว่ามาบ่ตัน ไปงานศพ อ๋อ แม่ได้ฟังเถิงเกิ่งพอดีก่ะตะกี้ ฮะ ได้ฟังตัดเกิ่งพอดีล่ะ โอ้ ได้ฟังจ้ะ อ๋อ ล่ะ สาธุแม่เน่อ มานอนบ้าน มานอนบ้านอาว เฮอาวบ่สบาย โอ้ย น่ะ อย่างเนี้ย ดูแลกั๋นไปแม่เนาะ คนเฮาน่ะ เอ้ย มันตึงมีแต่เอี้ยเฒ่าไปนะ กั๋นเมฆเลย อ๋อ กั๋นเมฆปู๊นเนาะ เจ้า สาธุ สาธุแม่เน่อ เอาคนน้อยนะแม่เนาะ เจ้า เดี๋ยวจะได้สรุปแล้วก็จะได้ลากั๋นเนาะ เจ้า สาธุโยมแม่พิมพ์บ่อแฮ้ว เจ้า แม่นก่อ พระอาจ๋ารย์ พระอาจ๋ารย์ แม่ขอเรื่องอันตุงสามหางกับอันถุงข้าวด่วนกำเน่อ เออ แม่ไปได้ยินตี้ไหน ใค่ได้ยินน่ะ ใค่ฮู้ เออ แต่งไว้ก่า แต่งเป๋นธรรม มีก่ะ เจ้า มี มี ติ๊ดหน้าเรื่องนี้จบเนาะ เออ ติ๊ดหน้าเรื่องนี้จบ เห็นไหม ใช่ แม่จะรอเน่อ สาธุแม่ หื้อตุ๊ปี้เก๋อธิบายก็ได้ ตุ๊ปี้เก๋ก็เก่ง ตุ๊ปี้เก๋ก็โยนมาหาอันพระอาจ๋ารย์น่ะ เอ๊ะ เออ แสดงอีแม่ได้ไปขอไว้นี่ สาธุ เดี๋ยวเฮาฟังกั๋นวันศุกร์ดีกว่าแม่ วันศุกร์ ได้ จะได้ ได้ค่ะ วันศุกร์ วันศุกร์โมงนะพระอาจ๋ารย์ วันศุกร์ 3 โมงเถิง 5 โมงแม่ 3 โมงเถิง 5 โมงล่ะ เออ จะมี แต่อีมันจะได้บรรยายจะอันนะ อีมันเป๋นข่าวเนาะ เปิ้นติดข่าว เฮาก็อยากจะเอาเวลานี่มา นี่แม่ แม่นเนาะ เจ้า เจ้า สาธุ สาธุ สาธุเน่อ ใค่ฮู้เรื่องว่า ตุงสามหางกับอันถุงข้าวด่วนเนี่ย เปิ้นเนี่ยเป๋นตี้ว่า เฮ้อ โอ้ ได้ก่ะแม่ ความหมายมันเลิกเน่อ นี่อาตมาได้แต่งเป๋นธรรมแล้วก็มี แต่งเป๋นซอก็มี แต่ข้าวบ่ได้แต่งไว้กำเตี้ย เจ้า เจ้า สาธุ สาธุ เจ้า แม่เน่อ เจ้า สาธุเจ้า เออ โยมแม่ศรีกุล อันนี้ก็เมินน่ะ เธอโทรหากั๋นเตี้ย กราบไหว้สาพระอาจ๋ารย์เจ้า สาธุ โยมแม่ เออ เมินเนาะ บ่ได้โทรหากั๋นเนาะ น่ะ บ่ได้โทรหากั๋นเมินแหละ เออ สายสุดท้ายเนาะ เดี๋ยวจะได้ อันนี้น่ะเนาะ นั่นเนี่ย เดี๋ยวจะได้ล่ำได้ลากั๋นสายเนี่ยนะ อีแม่เนาะ แล้วก็แม่บางนี่เนาะ มาหั้น กะตี้ว่านะกะ เปิ้นผิดใจ๋ตี้ผัวเปิ้นต๋ายนะกะ คนเฮามันแค้นฝังใจ๋เนาะ ไปแค้นหยังลูกตั๋ว เลือดเนื้อเจื้อไขตั๋วนั้นเนาะ เออ มันมีความจริงในเรื่องนึ่งแม่ เนาะ เป๋นหยังก็เป๋นลูกนั่นน่ะเนาะ มันมีชีวิตจริงเรื่องนี้แม่ จริงๆ นะ มันติด ที่นี่สถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นคร